అందరికీ నమస్కారం. వెల్కమ్ టు చిన్నారి చిట్కాలు. ఈ రోజు మనం కఫంతో కూడిన దగ్గు గురించి చెప్పుకుందాము. దగ్గినప్పుడు కఫం గొంతులోకి వస్తూ ఉంటుంది. దానిని మింగకూడదు, ఉమ్మివేయాలి. అయితే ఈ సమస్య తగ్గడానికి కొన్ని పొడులతో మనం ఔషధం తయారు చేసుకుందాము. సొంటి పొడి 10 గ్రాములు, మిరియాల పొడి 10 గ్రాములు, పిప్పళ్ళ పొడి 10 గ్రాములు, తులసి ఆకుల పొడి 15 గ్రాములు, పసుపు పొడి 15 గ్రాములు, పటిక బెల్లం పొడి 30 గ్రాములు. ఈ పొడులన్నీ ఒక గిన్నెలో వేసి బాగా కలిపి ఒక గాజు సీసాలో నిల్వ చేసుకోవాలి. అయితే ఒక రోజుకు మోతాదు 10 గ్రాముల పొడి అంటే 2 స్పూన్ల పొడి తీసుకుని 3 భాగాలుగా చేసి ఉదయం, మధ్యాహ్నం, సాయంత్రం పొడి తిని మంచినీళ్ళు తాగాలి. విధంగా మీరు క్రమం తప్పకుండా వాడితే దగ్గు తగ్గిపోతుంది. ఇది ఈ రోజు వీడియో. మీ ఆరోగ్య సమస్యలకు చిట్కాల కోసం మా ఇన్స్టాగ్రామ్ ను ఫాలో చేయండి, మెసేజ్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. మరొక చిన్నారి చిట్కాతో మీ ముందుంటాను. నమస్తే.